ఏమైందంత సీరియస్ డిస్కషన్ చేస్తురేంది? మాకు కొన్ని డౌట్స్ ఉన్నాయి. డౌటా? ఫిజిక్స్ లో డౌటా, కెమిస్ట్రీలో డౌటా, మ్యాథ్స్ లో డౌటా? ఎలా డౌట్ చెప్పండి, ఐ విల్ క్లియర్ ఇట్ అవుట్. అవన్నీ కాదు, నువ్వు కూర్చోవచ్చి చెప్పండి మీ డౌట్స్ ఏం చెప్పండి. ఇప్పుడు వి మంచిగా డాన్స్ చేస్తాడా లేకపోతే జిన్ మంచిగా డాన్స్ చేస్తారా? ఓరిలంతా వీళ్ళు బీటీఎస్ వాళ్ళు. నేను ఏమంటున్నా అంటే షుగర్ మంచిగా పాట పాడతాడు కదా. నేనేమంటున్నా అంటే జిమిన్ మంచిగా పాట పాడతాడు కదా. ఓడు మంచిగా పాట పాడితే నాకేంది సౌమ్య? సరే అదంతా వదిలేయి. డైనమైట్ పాట బాగుంటది కదా. కాదు, బటర్ పాట చాలా బాగుంటది. ఆపండి. బటారు డైనామైట్ అంట. మీ బీటీఎస్ కింద వాడైతే ఏదో డౌట్స్ అనుకుంటే సబ్జెక్ట్ లో డౌట్స్ అనుకున్నా. బీటీఎస్ డౌటా? మీ బీటీఎస్ కింద వాడైతే బీటీఎస్ గురించి ఏమనొద్దు, ఎందుకంటే బీటీఎస్ అంటే లవ్. ఓకే